ไปโปะอยู่โคกหรืออยู่ สบายดีพี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันในวันที่ 15 เดือน 5 2026 พี่น้อง มาบ้านมื้อนี้เนาะ มาบัดอยู่นานี่ ปีนี้เพิ่นหว่านเอาข้าว ตอนนี้หลานชายกำลังไถอยู่ กำลังคาดไหม คาดนาหว่านข้าว ยังแต่แถวบ้านเฮานั่นแหละเนาะ บ้านนาโมงนะ ยังบ่ทันได้พากันไถกันหยังกัน อยู่พี้เขาเจ้าไถหว่านหลายเลย แต่ว่าอากาศนี่ โอ้ย ฮ้อนอีหลีหรอพี่น้อง ฮ้อนเป็นฮ้อน น้ำมันแพง แล้วก็แถวนี้ไผก็เริ่มหว่านหลายแล้ว ในเฮือนนี่ก็เลยหว่านคือกันเนาะ ของเฮาปีนี้เฮาบ่หว่านดอกพี่น้องเอ้ย สิอันดำเอา คุมหญ้าบ่ได้ หญ้าหลายโพด บ่ไหว ดำเอาปีนี้ นี่มึงแน่พวก กุนกันกุนกันเลย โอ้ย เขาเจ้าหว่าน หว่านหลาย คาดก็ซ้ำว่าอาศัยให้มันแตกซื่อๆ ให้ดินแตกซื่อๆ พี่น้อง คาดนา คาดนาหว่าน ของมันพงเนาะ สิให้ดินไปหม่องต่ำหม่องสูงไปบ่ได้ดอก มันพง อาศัยแต่ให้ดินแตกซื่อๆ ก็พอ ขนาดไถคาดยังใช้ตีนเหล็ก เออ ตีนยางเลย เดี๋ยวหาเม็ดข้าวยังบ่เห็นซ้ำ คาดแล้วกูบ่เนาะ เพิ่นจั่งสิหว่าน คือเดี๋ยวหาเม็ดข้าวบ่มีเลย แดดมกเทาพี่น้อง ฮ้อน ซ้ำสิฮ้อนเลย นี่แหละชีวิตชาวไร่ชาวนา ฮอดยามนี้มาแล้วก็ลงไร่ลงนา ไถไฮ่ไถนา ตกกล้าดำนาแหละ เหลือหว่านแล้วเนาะนี่ ข้าวพันธุ์ขาว มันหว่านห่างเด้อ คันเห็นแบบนี้นะ ห่าง เพราะว่าเฮาเคยหว่านมาเลย คันอันนี้นะถือว่าห่าง เฮาเคยหว่านมานะ มันต้องถี่กว่านี้ บ่แล้วแหละ มันเกิดโลด มาจ้างมาจิง ถ้ามันออกคู่เม็ดนี่คืออยู่ ถ้ามันบ่ออกคู่เม็ดนี่ห่างแล้ว เขาเจ้าหว่านเต็มเลย ไถสองสามคันนะ เครื่องนะก็ได้ ปีนี้หว่านหลายอีหลี แบบในเฮือนนี่ก็ปีแรก ที่เพิ่นพากันหว่านเนาะ แต่ก็มีแต่ดำเอา หมู่พาหว่านก็หว่าน ว่าสิให้สามหนุ่มไถ เพราะว่าเอื้อยบ่พอเลย ไถไฮ่นี่แล้วก็พอ คาดไฮ่นี่แล้วก็พอเนาะ สองสามไฮ่ทางหน้าสงสัยสิดำ อาศัยให้ปลาอยู่ บัดยามปลาลงลีลงตอน มันจั่งมีหม่องอยู่แบบมันง่ายๆ เนาะ ดำเอามันผัดเป็นหว่าง คันหว่านนี่ มันก็ออกทั่วทีปโลด ก็ขณะกินหมากหว้าอยู่ตรงนั้น แม่นหมดเลยพี่น้องแถวนี้ คืออ้ายฉีดยาฆ่าหญ้าอยู่ ย่างไปขี้ฝุ่นแต่กุ้มๆ ตัวควันกุ้มๆ นะ บ่ได้แม่นยาเด้พี่น้องเอ้ย ขี้ฝุ่นเด้นะ แต่กุ้มๆ บ่แม่นสิธรรมดาเนาะ เพื่อสิได้กินข้าว แต่ละเม็ดปานนั้นราคาข้าว โอ้ย ถืกกะเลียหลอ เพื่อสิเฮ็ดได้นะ บ่แม่นน้องคอย บัดราคารถขายไปนะ บ่อยากพอฮอดทุนที่ลงทุนไปซ้ำ ขาดทุนยอด ตอนเฮ็ดนี่ โอ้ย ลงทั้งเงินทั้งเหื่อทั้งแฮง แต่คือว่าแล้ว เฮาบัดเฮ็ดไว้กิน บ่ได้ขายเนาะ เฮ็ดพอแต่ได้กิน คลิปนี้ก็ขอจบไว้เพียงเท่านี้ก่อนเด้อพ่อแม่พี่น้อง ขอบุญขอบคุณทุกคนที่ติดตามรับชม พ้อกันใหม่คลิปหน้าครับ เคยลา สบายดี